เป็นโอกาสที่หาได้ยาก มีปีละครั้งเด้อ ไผก็ดี พุทธเจ้าจุติเทื่อเดียวเท่านั้นเด้ จุติในชาติสิเป็นพระพุทธเจ้านี่เด้ บ่แม่นชาติที่เป็นโพธิสัตว์เด้ ชาติที่เป็นพระพุทธเจ้านี่ มีทีเดียวเท่านั้น จึงเป็นโอกาสที่หายาก 15 ค่ำเดือน 7 เดือนหน้านี่เนาะ ตรงกับวันที่ 10 เนาะ วันหยัง อังคารบ่ วันอังคารที่ 10 เดือนมิถุนาเนาะ มิถุนาคมมีบ่ หรือมีแต่มิถุนายน เดือนมิถุนายนเด้อ นั่นแหละ ผู้ใดอยากทำบุญหาแม่หาพ่อเจ้าของเองกะมาในมื้อนั้นแหละ แล้วก็การทำบุญอุทิศนี่บ่ได้แม่นว่ามารดาเพียงแค่ชาติเดียวเด้ เจ็ดชาติ ในตำราว่าเจ็ดชั่วโคตร หมายถึงเจ็ดชาติ ผู้ใดมีสิ่งใดก็เอาสิ่งนั้นแหละ บ่ได้มีพิธีอิหยัง ขึ้นอยู่กับความตั้งใจของเฮา เจตนา ตั้งใจว่าเฮาสิทำบุญนี่ สิอุทิศให้แม่เจ้าของเอง แล้วก็บ่แม่นได้แค่ชาติเดียว หมายถึงแม่ชาติที่ 7 6 5 4 3 2 1 เห็นไหม เจ็ดชั่วโคตรเด้ แม่นจะตกนรกอยู่ก็ช่าง นี่เห็นบ่นี่ คือพระโมคคัลลา พระสารีบุตรซอยแม่นั่นแหละ ตกนรกก็ซ่าง เปรตอยู่ก็ซ่าง ตลอดทั้งเดรัจฉาน เดรัจฉานเมื่อได้รับส่วนตัวนี้อุทิศออกไปแล้ว เขาจะเสียชีวิต เข้าใจบ่ เสียชีวิต เพื่อสิเขามารับส่วนบุญตัวนี้ เพราะว่าให้ตรงกับเดรัจฉานให้บ่ได้ อยากบ่ล่ะ นั่นแหละ มันเสียก็เสียตัว สิเป็นหยังอยู่ก็ซ่างตัวเนาะ เป็นสัตว์เดรัจฉานบัดนี้แหม เป็นปวกอยู่ก็ซ่าง เป็นหยังเลยนี่ เป็นงัวเป็นควายอยู่ เป็นช้างอยู่ก็ซ่าง ยังละตายแล้วมาเอาบุญไปสวรรค์นั่นเนาะ มันซั่นแหละ นั่นแหละ ที่มาก็ไปพากันไปหาอ่านเอา ในหนังสือก็มี ในพระไตรปิฎกก็มี และมีนะ มาที่ต่างๆ ก็มี แต่ขี้คร้านอ่านก็อันกดเอาในโทรศัพท์ อุลัมพนสูตร พระโมคคัลลาช่วยมารดาพ้นนรก จั่งซี้มันก็ขึ้นมาบักหลายพุ้นดอก ฟังอันเขาอ่านเอาในพระไตรปิฎกเอาเด้อ อันคนเฮ็ดเสริมเติมแต่งขึ้นมา มันก็อีกอย่างหนึ่งเด้ แต่ว่าก็เข้าโครงเข้าข้อมูลเดียวกันนั่นแหละ เพียงแต่ว่าบางทีเขาเจ้าก็เสริมไปตามความเห็นเขาเจ้านะ คือเฮาเสริมเอานี่แหละ เฮาก็เสริมคือกันนั่นแหละ จั่งซั้นนะ ทุกคนถ้าผู้ใดต้องการยกตัวเอง เข้าใจบ่นี่ มันบ่แม่นแค่นั้นเด้ ยกจิตใจขึ้นสู่ที่สูงหนึ่ง แล้วก็เป็นคนที่กตัญญู นึกถึงบุญคุณของมารดาบิดาของเจ้าของเองนำเด้ ยกจิตขึ้นมาเพื่อสิรับพระธรรมเด้ ใช่บ่ล่ะ บุญคุณของพ่อแม่มันหาประมาณบ่ได้ดอก มันจำกันบ่ได้ แม่นล้านอสงไขยก็ซ่าง มันเห็นกันปั๊บ มันเป็นโลดเด้ เป็นผู้นี้คือแม่กูโลดเด้ มันเป็นจั่งซั้นเด้ เป็นเด็กน้อยก็ซ่าง เอาสมมุติว่าคนผู้นี้ 80 ปี อีกผู้หนึ่งหาก็เกิดนี่ มันสิมีความสะเทือนเข้าไปโลดเด้ มันแปลกประหลาดอยู่ในแนวมันนี่ นั่นแหละ ซึ่งเอิ้นว่าคุณของมารดานี่มหาศาล สมัยใดที่บ่มีพระพุทธเจ้าเกิดขึ้น ทำบุญกับผู้ใดได้มาก ทำกับพ่อกับแม่นั่นเด้ เข้าใจเด้อ เพิ่นเปรียบเทียบ